เจ้า ขอบคุณเจ้า กราบไหว้สาเจ้า ท่านพระครู สาธุ แม่สายพิณ กัลยา ตงซานปู้น ตำบลบ้านขอ อำเภอเมืองปาน กึ๊ดหาตุ๊ลุงอยู่เน่อ ตุ๊ลุงตงซานนะ เจริญปอน นมัสการ จากตังใด จากเหมืองจี้หลวง อ๋อ เหมือง วิดีโอเจ้า เหมืองจี้หลวง เออ บอกหื้อกั๋นอี้กา บ้านแป้นเรดิโอเนาะ ชัดเจนดีเจ้า 96.25 เมื่อคืนก็มาตึงวันเน่อ ค่ะ 2 ทุ่มก็ไหลมาอยู่นี่ท่าเลย เออ เจ้า วันพูกวันผัด ได้ฟังเถิงมีความสุข เจ้า ต้องฟังแล้วมีความสุข วันผัดนี่ เจ้า วันผัดเป๋นหลวงป้อเจ้าคณะอำเภอเวียงป่าเป้า วันศุกร์ อ๋อ วันศุกร์นี่เป๋นเจ้าคณะอำเภอฝางอี้นะ อ๋อ เจ้า เนี่ย บ้านแป้นเรดิโอเนี่ยเน่อ เจ้า ยินดี ฝนตกแจ๊บๆ วันนี้ โอ้ ดีก่ะ ตกเนาะ เจ้า จุ่มเย็น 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 แม่นอะ ม่วนอกม่วนใจ๋เนาะ ได้รับฝนก็จุ่มเย็น ได้รับพระธรรมก็ชโลมใจ๋เนาะ ดีแล้ว ดีแล้ว เออ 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 สาธุเน่อ สาธุเจ้า ฮับแหมสักสองสาย ก็เดี๋ยวก็บรรยายธรรม เจริญปอน ไหว้สาเจ้าท่านพระครู จากตังใด มาเหล่าสันปิงเจ้า เหล่าสันปิง แม่นฟังบ้านแป้นกะ เจ้า บ้านแป้น บ้านแป้นได้ยินชัดก่อ ชัดเจนดีเจ้า อ๋อ ดูต่าง อ๋อ ดูต่างฟังเนาะ เจ้า ดูต่างฟัง เฮาก็ไล่เซาะหานะ เหมือนเฮาไปเซาะซื้อครัวน่ะ อันนี้ไม่ นี่ไม่ได้ยินนะ ตางบ้านแม่ก็เนาะ บ่ได้ยินเตื้อแม่ อันสิ้นเดือนปู้นก่อน ก่ำลังแป๋งอะ เสามันต่ำ เครื่องส่งก็ 100 วัตต์แล้วครับ เดี๋ยวเนี่ย เหลือสัก 100 วัตต์แล้วนะ ตี้อื่น เออ ตี้อื่นเปิ้น 200 วัตต์ 300 วัตต์ 500 วัตต์ก็มี อันนี้ 100 วัตต์แต๊ๆ โมทนาเน่อ เจ้า สายสุดท้าย สุดท้ายเดี๋ยวจะบรรยายธรรม เจริญปอน เจริญปอน ติดแล้ว ไหว้สาเจ้า จากตังใด ฝางแต๊เน่อ โอ้ เมืองฝาง บ้านหยังเมืองฝาง บ้านสันปอ ตำบลต้นมื้อ ต้นมื้อ อ๋อ เจ้า ตำบลต้นมื้อกับตำบลเดียวกั๋นน่ะ สันต้นมื้อกับต้นมื้ออันเดียวกั๋นนะกะ อันเดียวกั๋นนะ เออ นั่นกะ ไก๋บ้านป้อหลวงศรีมาก่อ บ่ไก๋ แม่หมู่หยัง มาเปิ้นอยู่กั๋นต้นมื้อนี่เหรอ โอ้ ป้อหลวงเปิ้นอยู่หมู่ 11 เนาะ แม่อยู่หมู่หยังอะ หืม แม่หมู่ 8 อ๋อ ฟังกั๋นตึงวันเนาะ เจ้า สัน อันโมทนาเน่อ อัน ฮะ แม่ขอถามหน่อยอะ ถามว่าจะใด ก่อนจะเข้าภาวนาเนี่ย เฮาปลูกป่าหยังก่อนหา ก่อนภาวนาก็ไหว้พระนึกเถิงคุณพระพุทธพระธรรมพระสงฆ์ก่อนกะ เออ ไหว้พระหื้อใจ๋มันต้อมดีๆ ก่อนกะ เออ ไหว้ครูบาอาจ๋ารย์เหียก่อนกะ เนาะ ก่อนภาวนานะ เจ้า เออ ไหว้เอาสวดอิติปิโสหั้นนะ หื้อใจ๋สงบเหียก่อน เนาะ เออ ยังครับ ยังนะท่าน ฮะ ปะเฮานั่งหลับต๋านี่นะ มัน โอ้ ไปหันหยังเปิ้น บ่หื้อหันหยังดุ เออ เปิ้นนั่งภาวนา เปิ้นจะไปหันหยังจะใด โอ้ เปิ้นก็หันก็ มันก็เป๋นหันหอหันน้อยอะกะ เออ เดี๋ยวเฮาก้อยมาอู้มาจ๋ากั๋นเนาะ เวลามีปะเลอะ เจ้า เออ อนุโมทนา ท่าน ฮะ เจ๊ฮู้จักป้อหลวงศรีมา โอ้ ก็เปิ้นมาแอ่วหาเฮานี่ลูก โอ้ นั่นกะ เออ ก็ไปฮู้จักเปิ้นตี้อันพระบาทอุดมหั้นกะ ไปฮู้จักเปิ้นหั้นกะ เมียเปิ้นก็ไปหากะ เออ แม่หลวงได้มา เออ แม่หลวงอันนั้นกะ จันทร์สมอะ เออ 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 เปิ้นได้มา มาป้อหลวง โอ้ หลายคนกะ ป้อหลวงก็มา รองนายกหยังก็มาหลายกะ เออ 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 เปิ้นก็ฟังกั๋นตึงวันอี้นี่ ยินดีเน่อ เออ เออ สาธุ เอาละ เอาตี้อี้ก่อนเนาะ ญาติโยมต้านตังหลาย ขออนุญาตได้ลากั๋นเต้าอี้ พักกั๋นเต้าอี้ก่อนเนาะ เนื่องจากว่าเงื่อนไขเวลา ก็เดี๋ยวบรรยายธรรม โอ้ คนก็โทรมาแจ้งว่าฟังอยู่เน่อ ถ้าเฮาบ่ได้วางสาย เฮาก็บ่ฮู้แต๊ สถานีใดฮับกา บ่ฮับกา อย่างใดกา ตี้โทรบ่ตันก็เอาไว้ช่วงหลังเนาะ 2 ทุ่มเกิ่ง 2 ทุ่มเกิ่ง วันพุธตี้ 17 เดือนมิถุนายน 2563 วันนี้เป๋นวันเดือนเก้าเหนือ แฮม 12 ค่ำ แฮมสองสามวันนี่ก็ดับแล้วเนาะ เดือนเก้าจะดับละ เดือน 10 ก็จะออก เดือน 10 ออกมาก็เหลือแฮมศีลเดียวเข้าพรรษา เดือน 10 ออกแปดค่ำ แฮมกำก็เดือน 10 เป็งเนี่ย เข้าพรรษาปี๋นี้ก็ บางคนยังบ่ฮู้คิงเด้อ ก็บ่ฮู้นี่เนาะ เข้าพรรษาวันตี้ 5 นี่แล้วน่ะ 5 กรกฎานี่ เดือนหน้านี่แล้วเข้าพรรษา เว้ยเหมือนกั๋นนะแต๊ เผลอกำเดียวบ่ได้น่ะ 6 เดือนน่ะ ปี๋นึ่งมี 12 เดือน บ่าเดี่ยวนี้เดือนตี้ 6 แล้วเฮาก็มากึ๊ดเถิงว่า บ่าเดี่ยวนี้ปอสัปดาห์ก๋างเดือนแล้วนี่ ก๋างเดือนมิถุนาแล้วแต๊ ญาติโยมต้านตังหลาย ญาติโยมต้านตังหลาย ก๋านเกิดมาในภพนึ่งจาตินึ่งเนี่ย บ่ใจ้เรื่องง่ายเน่อ เนาะ บ่ใจ้ง่ายๆ นะ กว่าตี้เฮาจะได้เกิดมาภพนึ่งจาตินึ่ง จะต้องมีบุญบารมีเต๋มตี้ บ่มีกรรมอันใดตี้มาขัดขวาง เฮาเถิงจะได้มาเกิดเป๋นมนุษย์ ก๋านเกิดเป๋นมนุษย์นั้น ในตางพระพุทธศาสนา องค์พระสัมมาสัมพุทธเจ้าเปิ้นบอกว่าเป๋นก๋านยากนะ กิจโฉ มนุสสะปฏิลาโภ เนี่ย ก๋านเกิดเป๋นมนุษย์นี่ยาก เมื่อเฮาได้เกิดมาแล้ว เฮาก็จะต้องตระหนักหันคุณค่าของก๋านได้เกิดมา ของก๋านได้อัตภาพของความเป๋นมนุษย์ เฮาก็ควรจะใจ๊เวลาเนี่ยหื้อคุ้มค่า มาฝึกฝนอบรมตั๋วเอง มาพิจารณา เนาะ ศรัทธาญาติโยมต้านตังหลาย มีกำอยู่ในสูตรในชาดก จื้อว่าสูจิชาดก เปิ้นว่าผู้ฉลาดต้องก๋านขายเข็มในหมู่บ้านช่างทอง อาจ๋ารย์ช่างตังหลาย จึงจะเข้าใจ๋งานว่าทำดีหรือบ่ดี อันนี้จากกำเนี่ยเป๋นก๋านแสดงเถิงความฮู้ของผู้มีปัญญา เมื่อประกอบก๋านงานอันใดก็ต๋าม ก็จะบ่กั๋วต่อก๋านพิสูจน์ อู้ง่ายๆ ก็คือทองแท้ เนาะ ทองแท้บ่กั๋วไฟ ทำดีเนี่ย บ่ถ้ากั๋วก๋านพิสูจน์อะ ศรัทธาญาติโยม แต่ทำบ่ดีนี่มันกั๋วก่ะ เนาะ ถ้าเฮาทำดี ถ้าเฮาตั้งใจ๋ทำนะ มาเต๊อะ จะมาลายใด จะมาฮ่อมใด แต่กี้มาผ่อรายก๋านตางโทรทัศน์ ก็เป๋นข่าวมาได้หลายวัน อย่างตี้ดินวัดสวนแก้วพระพยอมเนี่ย เอาไปเอามา เป๋นว่าจะตี๋กลับไปนำเดี๋ยวนี้ ใหม่ๆ ก็เจ้าของตี้ดินก็คือลูกหลานตี้เอาทนายไปฟ้องหื้อวัดก๊านคดี ตี้จะต้องคืนตี้ดิน เดี๋ยวนี้เอาไปเอามาจะไปได้ซื้อตี้ดินตั๋วเก่า เต้าราคากับของโยมคนนั้น โยมคนนั้นตี้ครอบครองมาก่อน บ่าเดี่ยวนี้ก็บ่สบายไปแล้ว เป๋นคนไข้ติดเตียงว่ะ ตี้เอาตี้ผืนนี้มาขายหื้อวัดสวนแก้วนะ ไฮ่เดียว 10 ล้าน แต่บางคนเนี่ยเขาก็เถิงคนเปิ้น บางคนใจ๋ใหญ่นะเนาะ จะแป๋งวัดตานเลย 6 ไฮ่ 4 ไฮ่ 5 ไฮ่เนี่ย มีเหมือนกั๋นเน่อ ขออภัย มีเหมือนกั๋นนะ บางคนเนี่ยตานไป 10 ไฮ่เปิ้นก็มี แต่อันนี้ไฮ่เดียว แล้วก็ป่อยตี้ดินผ่านมาบ่ฮู้กี่สิบปี๋ก็บ่มาผ่อมาหยังเนาะ แล้วก็ คนตี้หื้อไปคำร้องออกโฉนดนั้นก็ เปิ้นก็ถูกต้องของเปิ้นอี้นะ อันนี้ตี้อู้อย่างอี้นี่บ่ได้หมายถึงว่าจะหื้อญาติโยมไปยุ่งกับตางโลก เพราะอาตมาจะโยงเข้ามาตางธรรมนี่บ่ได้ เออ เฮาก็ต้องอู้เหียก่อน หลายท่านคงจะตวยข่าว คนตี้ต๋ามข่าวนี่ เฮาจะไปฟัง สักแต่ว่าฟังอย่างอื่นเนี่ย เฮาฟังเปื้อเป๋นความฮู้ตวยนะ ได้ฮู้กฎหมาย เมื่อมีคดีมีหยังขึ้นมาเนี่ย เอ๊ะ มันเป๋นกฎหมายตวยเฮ้ย เออ เฮาฟังเฮาก็ได้ความฮู้ไปตวย โอ้ มันอย่างอี้หนอ มันอี้หนอ แล้วก็มันบ่เฉพาะกฎหมาย มันกฎแห่งกรรมไปตวยเฮ้ย เออ เรื่องกุศล เรื่องอกุศล ก็เดี๋ยวจะเชื่อมโยงหื้อญาติโยมฟังผ่อ อันนี้หลายท่านต๋ามข่าวก็คงจะฮู้ แต่ว่าก็ปูปื๊นหื้อฟังเหียหน้อย ตี้ดินผืนนี้นี่ เป๋นตี้ดินตี้ติดวัดสวนแก้ว เมื่อปี๋ก่อนนั้นเฮาก็ไปมาแล้ว โยมตางเวียงป่าเป้าก็ไปเนาะ ปากั๋นไปนี่ เฮาไปกั๋น ต๋อนเฮาไปสระบุรีมาแว่ฟังเตสน์ต้านอาจ๋ารย์พยอมตึงชั่วโมงก่อนเนาะ เฮาไปกั๋นต๋อนนั้นน่ะ เอารถบัสไปเนาะ อันนี้ตี้ดินนี่ก็อยู่ใก้วัด แล้วก็โยมจื้อมันธนาอี้เนาะ เปิ้นก็อยู่หั้นจ๋นหลายสิบปี๋แล้ว ก็บ่หันมีใผมาทักท้วงหยัง เปิ้นก็เลยยื่นร้องต่อตี้ดินว่าเป๋นผู้ครอบครองมาเมินอี้เนาะ ตางตี้ดินเปิ้นก็มารังวัดรังหยังเรียบร้อย ก็ออกโฉนดหื้อโยมคนนี้ นางนี้ นางมันธนานี้ แล้วทีนี้เปิ้นก็หันว่าตี้ดินนี่ใก้วัด ก็เลยไปเสนอขายหื้อวัดสวนแก้ว พระพยอมกัลยาโณ หลายสิบปี๋ละ ราคา 10 ล้าน แต่บ่าเดี่ยวนี้ โอ้ ขึ้นมา มูลค่าขึ้นมานักอี้นะ ฟังเขาอู้กั๋นตะกี้นะ ผ่อทีวีเปิ้นถ่ายทอด ทีนี้ก็เมินเข้า เมินเข้า อยู่ไปก็ขายหื้อวัดแล้ว วัดก็เอาคนงานไปพักเอาหยัง เพราะว่าวัดสวนแก้วพระพยอมนี่ เปิ้นจะเลี้ยงคนเนาะ คนตุ๊กข์คนยาก เปิ้นทำก๋านเกษตร เปิ้นบ่ใจ้ทำวันนี้วันวานนะ พระพยอมนี่ทำตั้งเมื่อเปิ้นบ่ได้เป๋นเจ้าคุณนั่นน่ะ เนาะ ตั้งเมื่อเฮาฮู้จักสมัยพระพยอม พระพยอมน่ะ เนาะ พระพยอมกัลยาโณเนี่ย ตลกเอาไปเล่นจ๋นเปิ้นรวยแล้ว ตลกบางคนเฮียนเสียงพระพยอมอะ เปิ้นก็บ่ว่าหยังใด เปิ้นก็ เออ เอาไปเดี๋ยวมันเล่น มันเล่น มันก็กึ๊ดเถิงเฮา เปิ้นว่าอี้ พระพยอม ประโยคตี้จ๋ำขึ้นใจ๋ก็คือ โกรธคือโง่ โมโหคือบ้า เนี่ย พระพยอมว่า ไม่โกรธ ไม่บ้า ไม่บ้า ไม่โง่ เนี่ย กำอู้เปิ้นเนาะ เออ เปิ้นจั่งอู้ออกประโยคสั้นๆ ทีนี้ เมื่อเอาไปขายหื้อวัดในราคา 10 ล้าน ตางมูลนิธิวัดสวนแก้วพระพยอมเปิ้นก็ซื้อ ก็เมินไปเมินไป ลูกหลานของ อู้เถิงว่าจะเป๋นมรดกก็เป๋นหยัง เฮาก็จะเอาตี้คืนน่ะ ก็มาอยู่ก็ไปเกือบ 20-30 ปี๋ ก็บ่มาดิ้นมาตวง ทีนี้คงจะหันมูลค่าตี้ดินนักอะเนาะ ก็เลยมาร้องศาลว่า โยมตี้เอาตี้ดินไปขายหื้อวัดน่ะบ่ถูก เปิ้น ศาลก็เพิกถอนแหละ ศาลก็เพิกถอน มันธนานี่จะยึดตี้ดินวัดคืนเนี่ย เอาเป๋นข่าว ต๋อนหลายปี๋ก่อน พระพยอมเปิ้นก็เอาโฉนดไปเป๋นอนุสาวรีย์ถุงกล้วยแขกนะ เออ ทีนี้เอาไปเอามาบ่าเดี่ยวนี้ พระพยอมเปิ้นเป๋นผู้ครอบครองโดยสุจริตนั่น แล้วก็เจ้าของตี้เอาทนายเอาเรียกร้องต่อศาลว่าวัดจะต้องคืนตี้ดินหื้อ เอาไปเอามาจะได้ซื้อตี้ตั๋วเก่าแหมนะ แล้วก็จะโปรราคาขึ้นเต้าใดก็จะเป๋นได้ซื้อเต้าอั้นน่ะ แต่พระพยอมเปิ้นก็จะเอาราคาเก่าอะ 10 ล้านน่ะ เอาไปเอามา เอ้ย บ่าเดี่ยวนี้ ความเจ็บหัวเมื่อ 2-3 วันก่อน ตี้เป๋นข่าวเมื่อวันตี้ 13 14 ความเจ็บหัวตกตี้พระพยอม 2-3 วันก่อน บ่าเดี่ยวนี้ความเจ็บหัวตี๋กลับไปหาผู้ตี้ร้องศาลปู๊น เออ ญาติโยมลองต๋ามข่าวดีๆ เน่อ ฟังไปฟังไปตะกี้เนี่ย โอ้ เป๋นข้อกฎหมายจัดดี อันนั้นก็เป๋นเรื่องกฎหมายไป แต่คะแนนเฮาฟังข่าวฟังหยังไปเนี่ย หื้อเฮาเอาความฮู้ตวยนะ ข่าวอื่นๆ ตี้มันไร้สาระเฮาบ่ถ้าไปอะ เออ ข่าวอะหยังเป๋นหยังมาฮู้ อันนั้นเฮาก็ผ่อข่าวอย่างอี้ เออ ได้ความฮู้ตวย ทีนี้ปิ๊กมาเถิงเรื่องกุศลอกุศลเนาะ กุศลก็คือดี อกุศลก็คือบ่ดี อันนี้บ่ใจ้เฉพาะเรื่องตี้ดินนะ คือโดยรวมทั้งหมด แต่ยกกรณีตี้ดิน เพราะเป๋นข่าวทั่วประเทศ จิตตี้เป๋นกุศลเนี่ย คือเป๋นจิตตี้ผ่องใสอะ ญาติโยม จิตตี้กึ๊ดจะหื้อ ยิ่งใหญ่กว่าจิตตี้กึ๊ดจะเอา อย่างจิตตี้กึ๊ดจะหื้อ พระพยอมเนี่ย จิตเปิ้นยิ่งใหญ่นะ ไปป้อจะแถมหื้อแหม 3 ล้าน ยิ่งใหญ่ก่อ ก็ยิ่งใหญ่ แต่ว่าจิตตี้กึ๊ดจะเอา ก็คือเจ้าของตี้ตี้จะเอาอะ ฟ้องศาลอย่างอั้นอย่างอี้ จะเอาเป๋นเอาต๋าย แต่ว่าวันซืนนี่เอาทนายเข้าไปแผวในวัดปู๊นน่ะ บอกหื้อพระพยอมว่าหื้อย้ายออกเหีย หื้อรื้อ แล้วเดี๋ยวนี้เอาอะหยังไปล้อมหมดอะ เออ ทั้งๆ ตี้ยังออกมาอย่างใดยังบ่ฮู้ ถ้าเดี๋ยวอาตมาว่า เออ ออกมาจะ คนจะ เออ ทั่วประเทศนั่นเนาะ เดี๋ยวนี้มีหมู่ลูกศิษย์ลูกหา หมู่ต้านอัยการ หมู่หยัง ทนาย ทนายหยัง ไปวัดสวนแก้วเป๋นจัดนักหมด จะไปจ้วยวัดอะ จะไปจ้วยอาจ๋ารย์พยอมอะ เอาไปมาก็เลย เอาละ กำนี้ทนาย ตั้งทนายแล้วกั๋นนี่ ใผจะเก่งละใผกั๋นนี่ ทนายฝ่ายปู๊นก็มี ทนายฝ่ายนี้ก็มีอะ เออ เนาะ เอาก็ลองตวยผ่อกั๋นไปนะ แต่มาดูรูปก๋ารณ์จากตี้เปิ้นอู้ตะกี้แล้วเนี่ย ก็คือว่า เออ ถ้าจิตเป๋นกุศลนะ ตี้ดินผืนนี้ไฮ่เดียวเนี่ย มันมากับก๋านผิดกั๋นเถียงกั๋นแหละ เออ มันผิดมันเถียงกั๋น เฮาบ่เอาละ อู้กั๋นเหีย เฮายกหื้อตานหื้อหลวงพ่อ หื้อหลวงพ่อพยอม เปิ้นก็ตึงเอาไว้ทำประโยชน์หื้อพระศาสนา เปิ้นจ้วยคนลูก เนาะ เปิ้นบ่ใจ้เอาไปตั้งเป๋นห้างสรรพสินค้า เถิงแม้จะขายไปได้กี่สิบล้าน ตะกี้เจ้าของตี้ก็ยังหื้อข่าวว่า อันบ่ใจ้ 10 ล้านแล้วนะ ว่า 30-40 ล้าน ว่า ปะโธ่ ตี้มันใก้กรุงเทพฯ เนาะ ศรัทธาญาติโยม เขาจะไปขายหื้อใผ อยู่หน้าวัดแล้วใผจะมาอยู่ มันก็อยู่กับบ่ม่วนนะ อยู่กับความบ่ม่วนนะ นะ เออ เวลาเปิ้นซื้อก็บ่ใจ้ปัจจัยของต้านพยอม เป๋นปัจจัยจากเปิ้นฮอมอะ เงินตังหลายเปิ้นฮอม จกเก๊าใส่หัวเปิ้นสาธุ เงินหยาดน้ำหมายตานลูกนั่น มันก็ เออ ตี้ดินหยาดน้ำหมายตานน่ะ ป้า ถ้าจิตเป๋นกุศลนี่ เฮาจะพลิกวิกฤตเลย ต๋อนเป๋นข่าวดังๆ เนี่ยนะ แต่ใจ๋มันบ่ยอมอะ เพราะอะหยัง ญาติโยมก็ลองเสาะกำตอบ คนเฮามันก็มีสามอย่างเนี่ย โลภ โกรธ หลง เนาะ จะลงข้อใดอะ เพราะใจ๋มันบ่ยอม ถ้าใจ๋ยอมก็ยกใส่เก๊าใส่หัว ช่วงดังๆ อะ ออกข่าวว่าบ่เอาละ ขอบ่เอาละ ยกตานเลย เพราะว่าก็บ่ใจ้คนตุ๊กข์คนยาก เนาะ เออ ตี้ดินตี้อื่นมีแหม มีบ่ฮู้กี่ร้อยไร่ อันนี้ไฮ่เดียวจะเอาเป๋นเอาต๋ายกับวัด เออ เว้ย ก็ก้อยผ่อกั๋นไปเนาะ ศรัทธาญาติโยม เออ เป๋นกรณีศึกษา อย่างพระพยอมนี่เปิ้นเป๋นทองแท้เหรอ เปิ้นบ่กั๋ว ทองแท้ไม่กลัวไฟอะ พิสูจน์มาแหละ ก็เปิ้นก็ได้มาโดยบริสุทธิ์เนาะ อันเนี้ยญาติโยมต้านตังหลาย แต่เมื่อพิสูจน์ไปพิสูจน์ไปอะ อันตี้ทองบ่แท้เนี่ยแหละมันจะกั๋วแล้ว เดี๋ยวนี้มันจะจักออกมาเป๋นปุ๊กแล้ว ใผพ่อง เริ่มต้นจากจุดไหนมันบ่ถูกตัดใดก็จะออกมาแล้วกั๋นนี่ แล้วก็โยมตี้เป๋นเจ้าของตี้ดินตี้มีจื้อในโฉนดนั้น เดี๋ยวนี้ก็อยู่โฮงยาปู๊นน่ะ เป๋นคนไข้ติดเตียงบ่สบาย จะไปเอาเงินพระพยอมก็บ่เอาละ ไปเอาหยังกับเขา มันก็เสี้ยงหมดแล้วก่ะ หลายสิบปี๋แล้ว เงิน 10 ล้านเนี่ย เปิ้นก็ยังมีเมตต๋านะ ความเป๋นพระเนาะ โอ้ ความเป๋นพระ บ่เอาแล้ว ไปเอาหยังกับเขาเนี่ย อันเนี้ยเปิ้นก็พร้อมพิสูจน์เนี่ย แต่บ่าเดี่ยวนี้มันก็หนาวๆ ฮ้อนๆ เหมือนกั๋นเน่อ ถ้าลองได้ลงลึกลงไปจริงๆ ก็ผ่อกั๋นเนาะ ศรัทธาญาติโยม เป๋นความฮู้ตวย เอาปิ๊กมาอู้เถิงเรื่องของเฮาต้านตังหลาย คนมีปัญญาตังหลาย เมื่อไปสถานตี้แห่งใดจะอาจหาญลอ อย่างคนเฮา คนตี้บ่มีความผิด คนตี้มีศีลมีธรรมเนี่ย ไปตี้ไหนจะอาจหาญแกล้วกล้า บ่หวาดหวั่น แต่คนตี้มันเกิดความบ่มั่นใจ๋เนาะ คนตี้ศีลพร่องก็ มีความผิดก็ ไปตี้ไหนมันก็เก้อๆ เขินๆ ทำอะหยังก็บ่เต๋มตี้ อู้หยังก็บ่เต๋มกำเนี่ย อันนี้ถ้าเฮาได้ฝึกสติเฮา แล้วเฮาก็สำรวจตั๋วเฮาเอง สำรวจศีล สำรวจข้อปฏิบัติตั๋วเอง ถ้าเฮามั่นใจ๋ว่าเฮามีความถูกต้องชัดเจน เฮาก็มั่นใจ๋ในก๋านกระทำของตั๋วเอง บ่มีก๋านกระทำผิดพลาดเนาะ เมื่อทำไปแล้ว ตั๋วเองย่อมหวังผลตี้จะกระทำนั้น บ่ใจ้จะทำไปเปื้อจะหื้อเสียตึงเวลา เสียตึงอะหยังหลายๆ อย่าง คนตี้เปิ้นมีสติปัญญาพิจารณานี้ก็หมายเถิงคนตี้เปิ้นเต๋มเปี่ยมไปด้วยบุญบารมี แล้วก็เปิ้นก็จะกึ๊ดละเอียดนะ สามารถทำสิ่งตี้ดีตี้งาม เมื่อได้อัตภาพเกิดมาเป๋นมนุษย์ ก็ทำอะหยังหื้อเกิดประโยชน์ วันนี้จะได้เอาเรื่องของปัญญาบารมี เรื่องราวของพระสัมมาสัมพุทธเจ้าตี้พระองค์เปิ้นได้แสดงธรรมหื้อกับภิกษุตังหลายได้ฟัง ขณะตี้พระพุทธเจ้าพระองค์ประทับอยู่ตี้วัดพระเชตวัน เรื่องราวเป๋นอย่างใดก็ลองฟังดังต่อไปนี้ วันนึ่งในสมัยพุทธกาล มีภิกษุอยู่จ๋ำพรรษาตี้วัดพระเชตวัน ภิกษุตังหลายเปิ้นก็ทำกิจวัตรประจ๋ำวัน ต่างก็ปากั๋นมานั่งสนทนากั๋นเนาะ เปิ้นจะมีโรงธรรมสภา มีตี้สนทนา ภิกษุเปิ้นก็ยกประเด็นขึ้นมาเถิงปัญญาธิคุณของพุทธเจ้าว่า เออ พระพุทธเจ้า พระองค์เปี่ยมไปด้วยพระปัญญา บ่มีใผจะมาเทียบได้เสมอได้ พระองค์ได้ทรงเสด็จมา ภิกษุตังหลายก็เงียบ พระองค์ก็ว่า ภิกษุ เธอเขาได้สนทนากั๋นเรื่องใด ภิกษุก็กราบทูลพระพุทธเจ้าว่า สนทนากั๋นเรื่องปัญญาธิคุณของพระองค์ ว่าบ่มีใผอันใดจะมาเทียบเหมือนได้ พระพุทธเจ้าก็ว่า เออ ดูก่อนภิกษุตังหลาย บ่ใจ้ก้าบ่าเดี่ยวนี้เน่อ แม้ในอดีตตถาคตก็สร้างบารมี ก็เป๋นผู้ตี้มีปัญญาฉลาดในอุบายเหมือนกั๋น จากนั้นพุทธองค์ก็ทรงแสดงธรรม ยกเรื่องอดีตมาเล่าหื้อภิกษุตังหลายได้ฟังดังต่อไปนี้ จาตินึ่ง โพธิสัตว์เจ้าของเฮาเกิดในตระกูลช่างเหล็ก ช่างเหล็กตี้ตุ๊กข์ยากน้อย อยู่ในแคว้นกาสี เมื่อเปิ้นเจริญวัยใหญ่ขึ้นมา เปิ้นก็ไปฮ่ำเฮียนศิลปะวิทยา เปิ้นเป๋นผู้ตี้ทำงานได้อย่างประณีตงดงาม ฝีมือดีกว่าช่างตังหลาย เป๋นช่างเหล็กโล ตี๋เหล็กตี๋หยังเองอะ แป๋งมีด แป๋งมุย แป๋งเข็ม ช่างตี๋เหล็กเนาะ แล้วก็ใจ๋เปียรนะ โอ้ สมาธิดี เปียรตั้งใจ๋ เยียะอะหยังก็งามนี่ ศรัทธาญาติโยม แล้วก็ดีกว่าช่างอื่นๆ ในตี้บ่ไก๋จากหมู่บ้านของโพธิสัตว์เจ้า ก็มีหมู่บ้านช่างเหล็กแถมกลุ่มนึ่ง ซึ่งก็มีราษฎรอยู่ 1,000 ครัวเรือน หัวหน้าหมู่บ้านช่างเหล็กหมู่บ้านนี้ ก็เป๋นตี้โปรดปรานของพญาเจ้าเมือง พญาเจ้าเมืองก็แต่งตั้งหื้อเป๋นราชวัลลภ เป๋นผู้ใก้ชิดพญาเจ้าเมือง หัวหน้าช่างเหล็กคนนี้เป๋นผู้ตี้มั่งคั่ง เพราะว่าเป๋นคนโปรดของพญาเจ้าเมือง ร่ำรวยนัก เป๋นตี้เคารพ เป๋นตี้นับถือของลูกบ้าน ปอดีหัวหน้าช่างเหล็กคนนี้ก็มีลูกสาว งามเหมือนเตวดา กิริยามารยาทเรียบร้อย สมกับเป๋นกุลสตรี ทำหื้อป้อจายหนุ่มในหมู่บ้านหมายปอง ป้อจายหนุ่มบางคนก็มาสมัครทำงาน เปื้อจะหวังได้หันลูกสาวหัวหน้าช่าง บ่ใจ้ว่าจะเอาก้าจ้างอะหยังอะ ปากั๋นมาทำงาน สมัครทำงานตี้บ้านหัวหน้าช่างนี่ เปื้อจะได้หันลูกสาวของหัวหน้าช่างตึงวันตึงวันลอ จ๋นเป๋นตี้เล่าลือของคนไปตังหลาย โพธิสัตว์เจ้าของเฮาก็ได้ยินกำชมอย่างอั้น เออ ก็เป๋นใค่หันนี่เนาะ เกิดความฮู้สึกผูกพัน ในใจ๋กึ๊ดว่า เฮาจะต้องแสดงภูมิปัญญาหื้อประจักษ์ หื้อได้ฮู้ได้หัน จึงจะสามารถฮับเอาลูกสาวของช่างเหล็กนี่มาเป๋นศรีภรรยาได้ โพธิสัตว์เจ้ากึ๊ดอย่างอั้นแล้วก็เอาเหล็กตี้เนื้อดีตี้สุดเลย เหล็กน้ำพี้กะ เหล็กอะหยังกะบ่ฮู้เนาะ แล้วเปิ้นก็เอามาตี๋ เอาตี๋เป๋นเข็ม ตี๋เป๋นเข็มเล่มน้อยๆ ละเอียดตี้สุดเลย เข็มตี้ชนิดตี้ว่าดีตี้สุดเล่มนึ่งแหละ แล้วเปิ้นก็เจาะฮู โอ้ บ่ให้บ่ดีนี่ เดี๋ยวนี้มานั่งใส่ฝ้าย อย่างเฮาหยิบ เฮาย้อม อย่างแต่ก่อนเฮาหยิบฝ้าย อย่างเฮาปะเตี่ยวปะเสื้อ มาหนาบเตี่ยวหนาบเสื้อ จะมาเย็บปักถักร้อยนี่ จะมานั่งสอย นั่งสนเข็มนี่มันบ่ใค่มีบ่าเดี่ยวนี้เนาะ โอ้ แปะต้องฮอดจะเอาจูบน้ำลายฝ้ายนั่นนะ ต๋าดีนี่ได้กะ ต๋าบ่ดีนี่ ปะโธ่ คอบ่เจ็บอะ อันนี้ก็เหมือนเดียวกั๋น เปิ้นก็ตี๋เอาจ๋นได้เข็มเล่มน้อยนะ ท่านผู้ฟังญาติโยม นะ ตี๋เอาจ๋นเป๋นก้นเข็มนี่เป๋นฮู แล้วก็เอาถ่วงน้ำได้ตวยนะ บ่จ๋มนะ คือเบาตี้สุดละ ขนาดเป๋นเหล็กอี้เนาะ จากนั้นก็แป๋งกลักเข็ม ก็คือกล่องนะ ก็เหมือนกับเข็มนั่นนะ เอามาใส่แหมเล่มนึ่ง ลักษณะยาวๆ เหมือนเข็มน่ะ เป๋นกล่องใส่เข็ม แต่มีลักษณะเหมือนเข็มก็ซ้อนกั๋นเป๋นจั๊น เป๋นจั๊น เจ็ดจั๊น ศรัทธาญาติโยม เออ โพธิสัตว์เจ้าตั้งใจ๋เปียรทำไปอย่างเงี้ย เพราะความฮู้ภูมิปัญญาตี้เปิ้นมีเกินกว่าคนธรรมดาจะทำได้ หลังจากนั้นโพธิสัตว์เจ้าเปิ้นก็สอดเข็มเข้าไว้ในกลักเข็ม แล้วก็เก็บไว้ตี้ผ้าปก จากนั้นก็เดินทางไปตี้หมู่บ้าน ก็ถามเถิงตี้อยู่ของหัวหน้าช่าง เดินตรงไปตี้หั้น ไปยืนอยู่ตี้ปากประตู๋ แล้วก็เอิ้นฮ้องบอกว่า ใผต้องก๋านซื้อเข็ม เข็มดี เข็มบ่หยาบ มีฮูห้อยตวย ป๋ายเข็มนี่แหลมคมเกินกว่าเข็มธรรมดา สามารถตี้จะเย็บผ้าได้อย่างสบายโดยตี้บ่ต้องเปืองแฮง ใผใค่ได้เข็มพ่อง เข็มดี เข็มดี เข็มงาม ใผใค่ได้พ่อง เนี่ย ก็ไปเอิ้นอยู่ปากประตู๋ของหัวหน้าช่าง ขณะนั้น ลูกสาวของช่างเหล็ก ก่ำลังวีหื้อป้อ ก็คือถ้าสมัยบ่าเดี่ยวก็เปิดพัดลม บ่าเดี่ยวสมัยนั้นมีพัดลมหรอ ก็เอาพัดมาวีหื้อป้อก่ะ ลูกสาวก่ำลังวีตาลปัตรพัดวีหื้อป้อวี ป้อก็ก่ำลังพักผ่อนหลังจากตี้กิ๋นข้าวมื้อเจ๊าแล้ว ลูกสาวก็ได้ยินเสียงโพธิสัตว์เจ้าเอิ้นอยู่ปากประตู๋ อู้ง่ายๆ อย่างป้อก๊ามาขายครัว ใผใค่ได้เข็มพ่อง เข็มดี เข็มงาม อย่างกะ ก็อู้สรรพคุณไป ลูกสาวของช่างเหล็กได้ยินเสียงพระพุทธเจ้าก็ฮู้สึกปอใจ๋ โอ้ บอกบ่ถูก เอ๊ะ ใผมาเอิ้น เกิดความสงสัยนะ เอ๊ะ ใผ บ่ฮู้เรื่องฮู้ราวหยังกั๋นเนี่ย เอาเข็มมาขาย ทั้งๆ ตี้บ้านของเฮาก็เป๋นบ้านช่างเหล็กน่ะ ฝีมือดีน่ะ เอ๊ะ ลูกสาวของช่างเหล็กกึ๊ดจาอั้นแล้ว ก็ผ่อป้อม้อยหลับแล้วโล ก็วางพัดวางวี แล้วก็ไปยืนอยู่ตี้อันคมหั้นน่ะ เกาะประตู๋ เอิ้นว่า นะ อู้กับโพธิสัตว์เจ้าอะ คนตังหลายต่างก็ต้องก๋านสิ่งของตี้ทำจากตี้นี่ ใผก็มาซื้อเข็มบ้านข้า แต่ตั๋วต้านนี่บ่ฮู้กะ เอาเข็มมาขายหื้อข้า มาเอิ้นบ้านข้านี่ ใผก็มาซื้อเข็มตี้เนี่ย บ่ฮู้กะว่าตี้นี่เป๋นแหล่งช่างเหล็กนะ โอ้ หยังมาบ่ฉลาดเอาเสียเลย ต่อหื้อต้านประกาศเอิ้นจ๋นคอแตกวันค่ำก็บ่มีใผซื้อ อี้ลอ ลูกสาวของช่างเหล็กก็ว่ากับโพธิสัตว์เจ้าอย่างอี้ โพธิสัตว์เจ้าฟังแล้ว แตนตี้จะเกียดก็บ่ว่าหยัง ก็ตอบไปว่า เออ ผู้มีปัญญา เขาก็บ่กั๋วต่อก๋านพิสูจน์ ป้อของเธอสามารถพิสูจน์ได้เองว่าเข็มตี้เฮาเอามาขายเนี่ย จะมีคุณภาพดีเต้าใด นี่ลอ อันนี้ ผู้เป๋นป้อตี้ก่ำลังจะม้อยหลับ ได้ยินเสียงใผมาอู้กั๋นอยู่หั้นน่ะ ใผอะ อย่างกะ ลูกก่ำลังอู้กับใผ นี่ ผลาดเผลดลุกมา ลูกอู้กับใผ ลูกสาวก็ตอบว่า อัน น้องก่ำลังอู้กับคนเนี่ย มาขายเข็มเนี่ย อี่ป้อ มาเอิ้นขายเข็มหื้อเนี่ย นี่นะ เมื่อได้ฟังอย่างอั้น ผู้เป๋นป้ออันเป๋นช่างเหล็ก ก็ใค่ลองปัญญาเนาะ เออ ใค่ผ่อภูมิปัญญาของโพธิสัตว์เจ้าว่าจะมอกใด ไอ้หนุ่มคนนี้ เอามา มาแล มาแล ไอ้น่ะ ขึ้นมาก่อน ขึ้นมาก่อน ไอ้น่ะ เจิญขึ้นมาบนบ้าน เออ โพธิสัตว์เจ้าก็ไหว้ ผู้เป๋นป้อก็ฮับไหว้แล้วก็ถามว่า อันตี้เจ้ามาตี้นี่เนี่ย เปื้อต้องก๋านจะเอาเข็มมาขายแม่นก่อ ครับ อี้ลอ ไหนลองผ่อ อี้เนาะ เอาเข็มมาก่อย อี้นะ โพธิสัตว์เจ้าก็ต้องก๋านตี้จะแสดงความสามารถตั๋วเอง เปื้อจะเอาชนะใจ๋หัวหน้าช่าง อันเป๋นป้อของธิดานี่นะ ก็เลยอู้ขึ้นว่า อ้าว ก็ขอหื้อต้านเนี่ย หื้อช่างเหล็กตึงหมดตี้อยู่ในก๋านดูแลก๋านปกครอง ช่างเหล็กฝีมือดีตี้สุด หื้อมาจุมนุมกั๋นนี่ ผมก็ใค่หื้อหันพร้อมๆ กั๋นนะครับ นี่เนาะ หัวหน้าช่างก็บ่ขัด สั่งหื้อช่างเหล็กย้างก๋านก่อน ละอ่อนหมู่นี้ ใผอยู่ตังลุ่มหั้นแหละ นี่เนาะ เขาก็ขึ้นมาครับ เจ้านายมีหยัง นี่เนาะ ไปบอกหื้อเขาตี้ตี๋เหล็กตี๋หยังย้างก่อน ไอ้ช่างตังหลายนะ มา มา มารวมกั๋นนี่ มานี่ก่อน นี่นะ เขาก็ปากั๋นมา หลังจากนั้นโพธิสัตว์เจ้าก็ได้เอาทั่งมาแท่งนึ่ง ญาติโยมเกยได้ยินกำว่า ฝนทั่งหื้อเป๋นเข็มก่อ มันเป๋นแท่งนะ มันยังแก๋นล้อเนี่ย ทั่งนี่เปิ้นว่ามันเป๋นก้อมหมกอันน่ะ ฝนทั่งหื้อเป๋นเข็มเนี่ย มันบ่ใจ้บ่หื้อบ่ดีหรอก มันยากอะ เข็นครกขึ้นภูเขา ฝนทั่งหื้อเป๋นเข็มเนี่ย ก็คือแท่งนึ่งมันเป๋นแท่ง มันเป๋นแก๋น อย่างแก๋นล้อนี่นะ แล้วเปิ้นก็เอาถาดสำริดตี้มีน้ำเต๋ม แล้วก็เอาตลับเข็มตี้เปิ้นแป๋งมานั่นนะ อันละเอียดสวยงาม ปกเนาะ จกออกผ้าปกมา เอามามอบหื้อนายช่างเหล็กดู ทันทีตี้นายช่างเหล็กหัน อ้ เนื่องจากว่าเป๋นของตี้บ่เกยหันตี้ไหนมาก่อนเลย ก็เลยถามว่า อันนี้กาเข็มตี้อันมึงจะขาย ไอ้น้อย ไอ้น้อย ขอโต้ษเนาะ อู้กำบ้านเฮาเนาะ อันเนี้ยกาเข็มตี้มึงจะขาย เนี่ย โพธิสัตว์เจ้าก็ว่า อัน อาจ๋ารย์ อันนั้นบ่ใจ้เข็มครับ แต่เป๋นกลักมัน เป๋นกล่องจั๊นนอกมันนะ จั๊นนอกสุดนะ แล้วเปิ้นก็เอาเล็บเนี่ยนะ เอาเล็บเนี่ยเขี่ยแกะ แกะออกทีละจั๊นละจั๊น ออกเป๋นจั๊นเป๋นจั๊นเนี่ย แกะเถิงหกจั๊น ท่านผู้ฟัง ขนาดกล่องน้อยๆ นะ อันนี้เป๋นผลงานชั้นเลิศเลย เป๋นผลงานชิ้นดี แม้แต่ช่างใหญ่เองก็บ่เกยหันมา ขณะตี้เอาเล็บเปิดกล่องเก็บเข็มก็ตื่นเต้นไปด้วยกั๋นนะ ปะโต้ ออกเป๋นจั๊นเป๋นจั๊นนะ เมื่อช่างเหล็กตังหลายมาชมศิลปะจั๊นยอดอย่างอี้ ปากั๋นตบมือคู่ส่งเสียงกั๋น โอ้ ยินดีกั๋นถ้วนหน้า โพธิสัตว์เจ้าก็อู้ขึ้นว่า อาจ๋ารย์ ขอหื้อท่านบอกบุรุษตี้มีก๋ำลังยกถั่งขึ้นวางบนถาดน้ำ แล้วก็ตอกเข็มเล่มนี้ลงไป นายช่างก็ทำต๋ามตี้โพธิสัตว์เจ้าบอก เข็มเล่มน้อยๆ ตี้สะอาดเรียบร้อยสวยงาม เมื่อตอกลงไปแล้ว ก็ทะลุถั่ง ก็คือทะลุเหล็กแก๋นล้อนะ คมขนาดไหนนะ ทะลุลงไปลอยอยู่บนผิวน้ำ น่าอัศจรรย์ คืออู้ง่ายๆ คือตักน้ำมาใส่เนาะ ญาติโยมลองกึ๊ดตวยเนาะ นะ ตักน้ำใส่อันกะละมังถังเปอี้เนาะ เสร็จแล้วก็เอาเข็มวางหั้นนะ แล้วก็เอาแก๋นนี่นะ แก๋นล้อนี่นะ บุบอะ อย่างเฮาตอกเหล็กกลนี่ก่ะ บ่ากองบุบ เข็มนี่ก็พดขึ้นบน ทะลุถั่งปู๊น ลอยมาบนผิวน้ำ เอ้ ศรัทธาญาติโยม ปะโธ่ อัศจรรย์ เขาตังหลายก็เอ่ยปากชมเนาะ ตั้งแต่เป๋นช่างเหล็กมาก็บ่เกยปะเกยหันเนาะ คนตี้มีปั๋ญญาความสามารถอย่างอี้ ต่างก็ปรบมือแซ่ซ้องสรรเสริญ หัวหน้าช่างกึ๊ดว่า เออ บ่าน้อยนี่ ป้อจายหนุ่มคนนี้มีตึงปั๋ญญา มีตึงฝีมือ เหมาะสมแล้วด้วยประก๋านทั้งปวงตี้จะมาดูแลกิจก๋านของเฮา เมื่อหันว่าเหมาะสมแล้วก็เลยยกลูกสาวหื้อเหีย แล้วก็ประกาศท่ามกลางคนตังหลายว่า เออ บ่าเดี่ยวนี้เน่อ ลูกสาวของเฮา ธิดาของเฮา เหมาะสมกับเจ้า ว่าแล้วก็หลั่งน้ำหยาดยกหื้อไปเลย เมื่อหัวหน้าช่างผู้เป๋นป้อเสียชีวิต โพธิสัตว์เจ้าของเฮาก็ได้สืบต๋ำแหน่งแตน สร้างสรรค์ผลงานภูมิปัญญา สร้างจื้อเสียงขจรกระจายไปทั่วทุกสารทิศ เมื่อพระองค์ได้ทรงเล่าจบ พระองค์ก็ประชุมชาดก ก็คือสรุปว่า แม้ในก๋านก่อน ช่างผู้มีปัญญาคือเฮาเองตถาคต ส่วนธิดาของนายช่างนั้นก็คือมารดาของราหุลนะ จากเรื่องเนี้ยศรัทธาญาติโยม เฮาจะหันได้ว่า ปัญญาบารมีของโพธิสัตว์เจ้า แล้วก็พระพุทธเจ้าของเฮานั้น บ่ใจ้ก้าหาเกิดนี่นะ แต่ว่าเป๋นก๋านสั่งสมมาหลายภพหลายจาติ สิ่งตี้กู้คนหันอยู่ปัจจุบันนี่ คือผลจากก๋านกระทำในอดีตโลด อย่างเฮาไปเก็บเห็ดถอบเนี่ย ตี้เฮาไปค่อยๆ ได้เป๋นหน่วยเป๋นหน่วยเนี่ย เพราะว่ามันต้องมีกระบวนก๋านของมันโลด เห็ดถอบนี่ มันต้องเป๋นมอดเป๋นยีน มันต้องแตกเป๋นสปอร์สเปอร์อย่างมันนั่นนะ คือมันแก่นของเห็ดถอบตี้เขา เคาะแล้วมันบ่เอามา แก่นมันแก่ มันแก่เข้ามันดำๆ น่ะ เวลามันแก่เข้ามันแตก มันแตกมันก็ตั๋วดำๆ นั่นก็ฟุ้งไปต๋ามขี้ดินเนาะ นั่นมันเถิงมีนักปะเลอะปะเต๋อ เวลาเฮาไปเคาะเห็ดถอบก็จะไปเอามานักหมด สมมุติว่าเฮาปะหยุ่มนี่ โอ้ ปะโพ่งมันแล้วอี้บ่อยเนาะ นับผ่อมัน 20 เฮาก็เอาเหีย 15 ก็ปอกา เอาไว้เหียสักห้าแก่น ข่อยดินถมไปฮะ เฮาบ่เอา คนอื่นมาเอาก็ เฮาก็เผื่อไว้หั้นน่ะกะ จะว่าเอามาเหียหมดมันก็ไปมี ขอโต้ษนะ มันก็ฉิบหายหมดกั๋นเนาะ ยังไปผ่อเมื่อวานก่อนนี่นะ เห็ดถอบอมก๋อยนี่ จ๋นได้ปิดป่านะ คนตังเมืองไปเอาอะ คนตังปู๊นเปิ้นเกยอยู่ของเปิ้น ขาดรายได้เปิ้นน่ะ บ่หื้อมาแล้ววะ คนเมืองนี่วะ เอากำนี่ เอา ดีมัน เปิ้นบ่ว่าหื้อแหมอย่างนึ่งเนาะ เอาแต๊เอาว่า เอาหยังม่วนเน่อ เอาจ๋นเรียบร้อยหมดอะ แต่ถ้าชุมชนเปิ้นจัดก๋านเอง เปิ้นฮู้ดอกเนาะ ปี้น้องบนดอยอะ ตี้อมก๋อย เปิ้นก็จะเอาไว้ เอาเผื่อหื้อมันได้งอกได้เงยอะ คนเมืองเฮาไปเนี่ยเล่นเอาจ๋น โธ่ แก่นน้อยแก่นนิดเนี่ยเอาหมดอะ เล่นเอาจ๋นเรียบร้อยหมดเลยอะ เออ อู้เถิงอี้ ไปล้ำไปเถิงเห็ดถอบปู๊น มาอู้เถิงเรื่องว่าเนี่ย ศรัทธาญาติโยม กว่าจะมีเห็ดถอบมันก็มีเรื่องราว กว่าจะได้บ่าม่วง มาหื้อเฮากิ๋นสักแก่นนึ่งอะ มันบ่ใจ้บ่ฮ้ายบ่ดีหรอก ปุกนึ่งมันจะได้สุกขำเก๊าขี้แก่น มันก็โดนฝนโดนลมปั๊ดไปเหีย เดือน 6 เดือน 7 เดือน 8 เดือน 9 เนี่ยสุกละอะ ม่วงอะ แล้วก็มันดิบอยู่ เขาก็เม่นไปกับน้ำพริกเหียอะ มันก็บ่ได้สุกสักกำอะ อันเนี้ยญาติโยมมันต้องสั่งสมมานะ กว่าจะเล็ดลอดมาได้สักแก่นนึ่งบ่าม่วง คนเฮาก็เหมือนเดียวกั๋นเนาะ คนเฮานี่ตี้มีความเป๋นอยู่ในปัจจุบันตี้เฮาอยู่ดีสบายได้ก็เพราะว่าก๋านกระทำในอดีตของเฮา แล้วอย่างแต่ว่าเฮาไปบุบไปตี๋เปิ้นแล้ว วันนี้เฮาจะได้มานั่งฟังตุ๊เจ้าก่อ แต่ว่าเฮาไปสำมะเลเทเมาแล้ว วันนี้เฮาจะได้ฟังก่อ มันก็ เนี่ย โอ้ แต่ว่าวันซืนก็มีก้าข่าว ลูกฆ่าป้ออีกวะ ศรัทธาญาติโยม ข่าวหมู่นี้นี่ออกมานักติ๊กๆ ได้ แล้วก็ข่าวอันตี้เป๋นของตุ๊เจ้านี่ซ้ำฮ้าย อาตมาก็ใค่บอกญาติโยมว่าใค่เตือนพ่อง ข่าวชั่วลงฟรีอะ ข่าวดีเสียตังค์ ข่าวตุ๊เจ้าเนี่ยมันอย่ามาเล่าม่วน มันบ่ดีก็จบตึงหั้นน่ะ มันบ่ใจ้ตึงหมู่ เฮาต้องห้อยต๊ายตวยเวลาอู้อะหยัง บางทีนักข่าวบางคนนี่ใส่พริกใส่เกลือเข้าไป อ่านเอามันว่า แล้วบ่กึ๊ดว่าทำลายศรัทธาตางอ้อม มันคนนึ่ง มันบ่ใจ้ตึงหมู่ มันก็ โอ้ น่าเป๋นห่วง บางทีเสาต้นนึ่งเฮาว่าปักมั่นแล้วบ่ คนนี้เตียวก๋ำทราย แหมคนนึ่งเตียวก๋ำทราย เตียวผ่าน 100 คนก๋ำหัวเสาทราย ทรายมันก็ค้อนน่ะกะ พระศาสนาเฮาก็อย่างเดียวกั๋นน่ะ วันนี้ออกมาหาเหมาะ ข่าวออกมาหาเหมาะ ถี่เกินน่ะ ก่อนเข้าพรรษาเนี่ย เนาะ บางทีโยมเองก็บ่ได้ตันได้พิจารณา บางคนก็สรุปไปเลย บ่าเดี่ยวนี้ โอ้ เอาเข้า เอาเข้า ว่าพระพราหมณ์ ว่าอาชีพตุ๊เจ้าไปเหียแล้วอะ อาชีพตี้บ่ต้องลงทุนอะหยังอะ ว่ากั๋นไปอย่างอี้อะ เฮาต้องบอกว่า เออ อันนี้มันส่วนบุคคลเน่อ บ่ใจ้ทั้งหมดเน่อ อีกา อันพระเณรน้อยๆ ตี้เปิ้นบวชใหม่ๆ พระน้อยปลอกปลอกหมู่นี้ได้รับผลกระทบหมดนี่ พระบ้านนอกบ้านนาเฮานี่ ข่าวตี้ไหนบ่ฮู้ เนาะ ฉะนั้นญาติโยม ท่านตังหลายเนี่ย ข่าวชั่วลงฟรี ข่าวดีเสียตังค์ เฮาควรจะใจ๊ปัญญาหื้อนัก นะ เฮาหันก็หันเนี่ยนะ มันก็มีทุกวงก๋านนะกา เนาะ ศรัทธาญาติโยมท่านตังหลาย อันนี้ สำคัญแต๊เน่อ เอ้า มาว่าธรรมะกั๋นต่อ อะหยังคือภารกิจของเฮา ตี้เฮาได้เกิดมาเป๋นมนุษย์ ภารกิจของเฮาก็คือเฮามาสร้างความดี มาสร้างบารมี เป้าหมายตี้สูงสุดของชีวิตเฮา ถ้าเฮาบ่ทำบ่าเดี่ยวนี้ เฮาจะไปรอทำเมื่อใด อาตมาว่านะ คนเฮาก็ยังเฮ็ดทอบ เมื่อหนุ่มมาบ่เข้าวัด จะเข้าวัดเนาะเฒ่าปู้นน่ะ เออ ยามเดี่ยวเนี่ย อู้เถิงเนี่ย อู้เทียบนะ คือเปรียบเทียบระหว่างคนนี่บ่ได้นะ แต่มันเดี่ยวมันยุคหน้านี้มันหน้าเฮ็ดทอบ ก็คือยกตั๋วอย่างง่ายๆ เนาะ มันก็แต๊ก็ญาติโยมว่า คนก็ยังเฮ็ดทอบอะ เมื่อหนุ่มบ่เข้าวัดอะ เออ เมื่อลิตร 300 นี่ยากอะ ถ้า 3 ลิตร 100 นี่ ปะโธ่ เข้าวัดหยาบๆ อะ เออ เนาะ เมื่อหนุ่มบ่เข้าวัดนี่ก็ เฮาเฒ่าแก่มาแล้ว แข้งยกบ่ลุกแล้วอะ ย่างสามแข้งสี่แข้งปู้น แล้วจะไปนั่งภาวนาจะได้อย่างใด ญาติโยม จะมาเดินจงกรมได้อย่างใด รถหรูแล้วเอามาล่นก๋างถนนน่ะ เนาะ ยังมาเอารถดีๆ นั่น เมื่อหนุ่มเมื่อกำ ถามว่าจะต้องทำก๋านทำงานอยู่ก็ถูก ทำไป แต่เฮาจัดสรรเวลาหื้อตั๋วเก่าเหียน้อย เอาปฏิบัติหื้อตั๋วเอง ก่อนนอนก็ดี ลุกมาก็ดี หรือในวสานี้ เนาะโยมเนาะ ศรัทธาตังหลาย ในวสานี้เฮาลองตั้งใจ๋ เพราะว่าช่วงระยะ 7 วันนี่เฮาก็ปฏิบัติหื้อวัน 6 วันนะเฮาก็ไปทำก๋านทำงานต๋ามภารกิจหน้าตี้ ตี้สุดมาเฮาก็ต้องละทิ้งสิ่งตังหลายตึงหมดตึงมวลไว้โลกนี้หมดอะ มันบ่เกิน 100 ปี๋นะ เนาะ บ่เกิน 100 ปี๋ ต่างก็ต้องบ่ายหน้าไปสู่ความต๋าย ไปสู่ปรโลกไปหน้า แล้วอะหยังจะเป๋นเสบียงสำหรับเฮา ถ้าบ่ใจ้บุญกุศล กึ๊ดไปก็น่าสะพรึงกั๋วเหมือนกั๋นนะเนาะ ศรัทธาญาติโยม นะ โบราณเปิ้นว่า มีปัญญาเหมือนมีทรัพย์อยู่นับแสน เอี่ย เพราะปัญญานี่เป๋นอริยทรัพย์ คือทรัพย์อันประเสริฐ เป๋นเฉพาะบุคคล ปัญหาต่างๆ ตี้เกิดขึ้นในชีวิตประจ๋ำวันก็จะถูกขจัดด้วยปัญญา ทุกภพทุกจาติตี้เฮาเกิดมานี่ จ๋ำเป๋นตี้จะต้องแสวงหาปัญญาใส่ตั๋ว บ่ว่าจะเป๋นสุตมยปัญญา ปัญญาเกิดจากก๋านฟัง ก๋านฮ่ำก๋านเฮียนศึกษาความฮู้จากครูบาอาจ๋ารย์ จินตมยปัญญา ปัญญาเกิดจากก๋านได้กึ๊ดพินิจพิจารณาหาเหตุผลต๋ามหลักความถูกต้อง อย่างใดก็ต๋าม สองอย่างยังบ่ปอ ยังบ่ฮู้แจ้ง เฮาก็จะต้องแท่งเข้าไปคือภาวนามยปัญญา ปัญญาตี้เกิดจากก๋านได้ทำจิตทำใจ๋หื้อใสสะอาดบริสุทธิ์ เป๋นความฮู้ตี้เกิดจากก๋านได้ประพฤติปฏิบัติ ได้เข้าเถิงพระรัตนตรัยมีตี้เปิ้ง คือพระแก้วเจ้าตังสามประก๋าน จะเล่าเรื่องหื้อฟังเน่อ ศรัทธาญาติโยม ในสมัยนึ่ง พระสงฆ์ตังหลายเปิ้นสรรเสริญพุทธคุณเนาะ ตี้ธรรมสภา พระสงฆ์ได้บอกว่า พระเทวทัตพยายามปลงพระชนม์ตถาคตตลอดเวลา โดยอานุภาพอันบ่มีประมาณ พระเทวทัตบ่เกยทำสำเร็จแม้แต่ครั้งเดียว พระองค์เสด็จมาเถิง ก็ถามว่า ภิกษุ เธอสนทนากั๋นเรื่องอันใด ภิกษุตังหลายก็กราบทูลเถิงเรื่องตี้สนทนากั๋น พระองค์ก็ทรงยกตรัสเล่าว่า ภิกษุตังหลาย อันว่าเทวทัตบ่ใจ้จะตะเกียกตะกายเปื้อจะฆ่าเฮาตถาคตบัดนี้เต้าอั้นเน่อ แม้ในอดีตก๋าลก่อน เทวทัตก็พยายามตี้จะมาฆ่าเฮา ทำลายเฮา บ่อาจตี้จะทำสำเร็จแม้เพียงครั้งเดียว แล้วก็บ่อาจจะทำหื้อเฮาสะดุ้ง จึงต้องตุ๊กข์เสวยตุ๊กข์จากก๋านกระทำของตั๋วเอง จากนั้นพระองค์ก็ยกเรื่องอดีตมาเล่าหื้อฟัง ดังต่อไปนี้ว่า ในอดีตกาล เมื่อพระเจ้าพรหมทัตครองราชสมบัติอยู่ตี้เมืองปาราณสี โพธิสัตว์เจ้าของเฮาถือกำเนิด เกิดในพระครรภ์ของมเหสีพญาเจ้าเมืองนี้ เมื่อเจริญวัยใหญ่ขึ้นมา โพธิสัตว์เจ้าก็ไปฮ่ำเฮียนศิลปวิทยาตี้เมืองตักกศิลา เป๋นผู้ตี้มีปัญญา แล้วเปิ้นก็ได้เฮียนมนต์ มนต์ก๋านได้ฮู้เสียงสัตว์ นี่ สัตว์อู้กั๋นนี่ฮู้เนาะ ศรัทธาญาติโยมต้านตังหลาย นะ หลักนิรุตติศาสตร์นี่เนาะ เป๋นศาสตร์ตี้เกี่ยวกับก๋านฮู้เสียงสัตว์ตังหลาย เมื่อเฮียนจบเปิ้นก็ลาอาจ๋ารย์ เปื้อจะไปปิ๊กบ้านปิ๊กเมืองปาราณสี ทีนี้ก็พระบิดาผู้เป๋นป้อก็แต่งตั้งหื้อได้ฮับต๋ำแหน่งมหาอุปราช แม้จะทรงแต่งตั้งไว้ในตี้หั้น ป้อก็บ่ปรารถนาตี้จะหื้อโพธิสัตว์เจ้าได้สืบราชสมบัติเตื้อ แต่ผู้เป๋นป้อกลับกึ๊ดตี้จะฆ่าโพธิสัตว์ตลอดเวลานั้น วันนึ่ง แม่หมาจิ้งจอกปาลูกน้อยสองตั๋วเข้าไปในเมือง โดยตี้หมาจิ้งจอกนี่หมอบเข้าไปในช่องระบายน้ำในยามค่ำคืน แม่หมาก็ปาลูกไปหมอบอยู่ตี้ศาลาหลังนึ่ง ซึ่งศาลาหลังนี้ก็อยู่ข้างห้องบรรทมของโพธิสัตว์เจ้า บนศาลาหลังนั้นก็มีคนตุ๊กตะเข็ญใจ๋คนนึ่ง ถอดรองเท้าวางไว้ตี้ปื๊นดิน แล้วก็นอนอยู่บนกระดานแผ่นเดียว แต่ยังบ่เถิงกับหลับสนิท ก็มอกเกิ่งหลับเกิ่งตื่นนี่เนาะ ก่ำลังม้อยหลับอีกเต๊อะ ขณะนั้นลูกน้อยของหมาจิ้งจอกสองตั๋วก็ฮ้องขึ้นด้วยความหิว แม่ของมันก็บอกลูกต๋ามภาษาของสัตว์น่ะนะ บอกว่า ลูกเหย จะไปเดือด บ่ถ้าเดือดเตื้อ มีคนถอดเกิบไว้ตี้ปื๊นศาลาหลังนี้ แล้วก็ไปนอนบนแผ่นกระดาน แต่ยังบ่หลับเตื้อ ถ้าหลับสนิท เฮาแม่เนี่ยจะไปกาบเอาเกิบมาหื้อลูกกิ๋น คงจะเป๋นเกิบหนังเนาะ ท่านผู้ฟังญาติโยม โพธิสัตว์เจ้าก็ได้ยินหมาสุนัขหมาจิ้งจอกนี่ แม่หมาจิ้งจอกนี่อู้กับลูกนะ แล้วก็เสียงฮ้องของลูกน้อยหมาจิ้งจอก โพธิสัตว์เจ้าก็ตั้งใจ๋เงี่ยงหูฟังนะ ก็ฮู้ว่าสุนัขจิ้งจอกอู้อะหยังกั๋น โพธิสัตว์เจ้าก็ฮู้ภาษาตวยเนาะ ภาษาสัตว์นะ นะ โดยอานุภาพของมนต์ตี้เปิ้นเฮียนมา ทีนี้เปิ้นก็เสด็จออกจากห้องบรรทม ไปเปิดหน้าต่างผ่อ ก็หันใส่คนตุ๊กตะเข็ญใจ๋นอนอยู่บนศาลา โพธิสัตว์เจ้าก็บอกว่า อัน อ้ายบ่าว อี้เนาะ รองเท้าของท่านเนี่ย ถอดไว้บนปื๊นดินหั้นกา เอาไปแขวนบนต้นไม้เต๊อะ กะเดี๋ยวหมาจะกาบไปเหียนี่ แม่หมาจิ้งจอกได้ยินอย่างอั้นก็เกียดหื้อโพธิสัตว์เจ้าเฮานี่ มาขัดขวางลาภสักการะ จะได้กิ๋นเกิบหนังหั้นแล้ว โพธิสัตว์เจ้าคนนี้ก็ซ้ำมาบอกหื้อเอาเกิบไปห้อยไว้ตังบน ตกเมื่อเจ๊า หมาจิ้งจอกเนี่ยก็ไปแอบหลบเข้ามาในเมืองเหมือนเก่า คืนนั้นมีป้อจายแหมคนตั้งใจ๋ว่าจะไปดื่มน้ำ แล้วก็ลงไปตี้ต้าน้ำ ลงไปก็บ่ผ่อใต้ผ่อเหนือเนาะ ไปสะดุดตอไม้ ตกลงไปในน้ำ ทำหื้อจะต๋าขาด แก๊นน้ำขาดใจ๋ต๋าย เน่อ อยู่ตี้ปื๊นคันไดต้าน้ำหั้นน่ะ โดยตี้คนมาพักตวยกั๋นก็บ่มีใผฮู้ ยกเว้นแม่หมาจิ้งจอก ซึ่งเฝ้าดูเหตุก๋ารณ์ตึงหมดตี้เกิดขึ้น แม่หมาจิ้งจอกเนี่ยก็ไปบอกลูกน้อย บอกว่า จะไปเดือดเตื้อ ตี้ก่ำลังหิวนะ ลูกเหย ต๋อนนี้มีคนต๋ายอยู่ปื้นคันไดสักกำ ถ้าคนเขาหลับหมดแล้ว แม่จะไปกาบจิ๊นมาหื้อลูกกิ๋นอิ่มเต๋มตี้นะ โพธิสัตว์เจ้าเปิ้นก็ได้ยินหันก่อ โพธิสัตว์เจ้าก็เลยบอกหื้อคนตี้นอนอยู่ตี้ศาลาบอกว่า เอ้า ใผก็ได้จ้วยกั๋น ไปผ่อลอ มีคนจ๋มน้ำต๋ายอยู่ตี้ปื๊นคันไดเนี่ย ตี้ต้าน้ำหั้นน่ะ ไปเอามาเหีย แล้วก็ตกวันพูกหื้อก็ปากั๋นเผาเหียเน่อ อย่างนั้น คนตังหลายก็ทำต๋ามโพธิสัตว์เจ้าแนะนำ สุนัขจิ้งจอกได้ยินก็มาเกียดโพธิสัตว์เจ้า โอ้ เกียดบ่เกียดบ่ดาย ท่านผู้ฟัง ขู่ออกเป๋นภาษาสัตว์ ภาษาหมาจิ้งจอกว่า วันก่อนก็มาขวางเฮา บ่หื้อเฮากิ๋นเกิบ เป๋นเกิบหนัง วันนี้บ่หื้อเฮากิ๋นคน ทั้งๆ ตี้ต๋ายไปแล้ว 2-3 วัน จากวันนี้ นี่ลอ ศรัทธาญาติโยม พระเจ้าสมันตราชองค์นึ่งจะกรีธาทัพมาล้อมเมือง พระราชบิดาของท่านจะบังคับหื้อท่านไปรบ พระเจ้าสมันตราชจะตัดศีรษะของท่าน แล้วก็จะต๋ายในสนามรบ แล้วเฮาจะดื่มกิ๋นเลือดตี้ไหลออกจากคอหื้อหายแค้น นี่ลอ สุนัขจิ้งจอกผู้เป๋นแม่ว่าอย่างอี้ จากนั้นก็ปาลูกน้อยตี้น่าสงสารออกจากเมืองไป ด้วยความเจ็บอกเจ็บใจ๋ ด้วยความเกียด โดยหาฮู้ว่าตั๋วเองได้บอกข่าวดีแก่โพธิสัตว์เจ้า พร้อมอย่างอั้น โพธิสัตว์เจ้าก็คงจะบ่รอดชีวิตได้อย่างแน่นอน เมื่อครบ 3 วัน พระเจ้าสมันตราชก็กรีธาทัพมาล้อมเมืองแต๊ ต๋ามตี้หมาจิ้งจอกได้บอกไว้ โพธิสัตว์เจ้าก็เตรียมตั๋วอยู่แล้วเนาะ เมื่อถูกพญาเจ้าเมืองผู้เป๋นป้อบังคับหื้อออกไปรบ ด้วยสติปัญญาขณะนั้นท่านก็ฮู้ ถ้าออกไปรบก็จะก๊าน แต่เมื่อมีพระราชโองการก็บ่อาจจะขัดได้ ต้านก็เลยบ่ออกตางประตู๋ตี้พระเจ้าสมันตราชตั้งทัพ ทรงไปออกประตู๋อื่น ปาทหารตี๋ตลบหลัง หลบหนีไปชั่วคราว ฝ่ายพญาเจ้าเมืองฮู้ว่าอุปราชหนีไป พระเจ้าสมันตราชล้อมเมืองไว้แล้ว คือว่าถ้าอยู่ต่อไปคงจะรักษาชีวิตบ่รอด ก็เลยปาพระเทวีมเหสี ปุโรหิตคนฮับใจ๊จ๋ำนวนนึ่ง ป๋อมตั๋วเองหนีเข้าป่า ฝ่ายโพธิสัตว์เจ้าตี้มีปัญญาชำนาญในก๋านศึกสงคราม ก็ฮู้เถิงก๋านหนีของพญาเจ้าเมืองก็ปิ๊กเข้ามาตี้เมือง ระดมคนบัญชาก๋านรบด้วยพระองค์เอง สามารถขับไล่พระเจ้าสมันตราชหื้อแตกพ่ายไป เสร็จแล้วก็ได้ครองราชย์ ส่วนพระบิดาก็ระหกระเหินระเหเร่ร่อน เนี่ย ศรัทธาญาติโยม อันนี้เป๋นตั๋วอย่างของก๋านได้ใจ๊ปัญญาพิจารณาเนาะ ปัญญานี่ทำหื้อพ้นภัย ศรัทธาญาติโยมต้านสาธุชนต้านตังหลายนะ เรื่องราวต่อไปมาต่อกั๋นเลยนะ ศรัทธาญาติโยม ฟังกั๋นจ๋นเต๋มตี้ คงจะมีทุกวันปุ๊ดอะนะ ทุกวันปุ๊ดตี้เฮาจะได้มาฟังกั๋น แต่ผ่อเวลาแล้วบ่าเดี่ยวนี้ โอ้ เวยเหมือนกั๋นลูกนี่ อยู่ตวยกั๋นจะได้ชั่วโมงเกิ่งนะ อู้ไปอู้ไปเนี่ยมันม่วนลูกแหละ จะหมดเวลาเหียแล้ว ท่านผู้ฟัง 3 ทุ่ม 25 เอ้ย จ๋ำเป๋นจะต้องได้พักก่อนเนาะ ก็เดี๋ยวอาตมาขอพักฉันน้ำเสียก่อนเนาะ ฟังได้หนีไปไหนเต๊อะเน่อ กำเดียว พักฉันน้ำกำเดียวก่อน แล้วเดี๋ยวปิ๊กมาก็วางสายเนาะ จดเบอร์โทรไว้ก่อน